ฝนตกก็บ่พากันอยู่เฮือนอยู่ซาน ฮอดมื้อหยุดมาก็พากันหาหม่องไปโลด ฝนตกปานใดก็บ่พากันย้าน เลี้ยงลูกเทื่อสิใหญ่แต่ละมื้อแต่ละเว็น ลูกพาเป็นบ้าเป็นบอก็ได้เป็นไปนำ อยากเฮ็ดอิหยังก็พาเพิ่นเฮ็ด ยิ่งน้อยแอ่วเอาปืนฉีดน้ำ ก็เลยได้ซื้อแบบอันใหญ่แบบสะพายให้เพิ่น เอาน้ำใส่กระเป๋าทางหลังแล้วก็ฉีดน้ำไปนำทาง เทิงเย็นเทิงม่วน ลิงน้อยฉีดน้ำเล่นจนเพลิน ฉีดไปฉีดมาบ่ทันละฮอดหน้าปากซอยน้ำก็เบิดก่อน ก็เลยพาลิงน้อยขึ้นรถบัสมาหาซื้อหมากไม้ผลไม้ ออกมาช่วงประมาณบ่าย 2 บ่าย 3 กว่าๆ ร้านผักผลไม้เพิ่นก็อยากปิดอยากวายแล้ว เขาเจ้าพากันเก็บเมือเฮือนใกล้สิเบิดทุกร้าน แต่ก็ยังหลงเหลือร้านอยู่บ่หลาย เลยได้พากันมาซื้อหมากองุ่น หมากองุ่นเขียว หมากองุ่นดำ แต่ว่าหมากไม้อันอื่นก็อยากได้นำอยู่ แต่ว่ามันถือเมือบ่ไหว แต่หมากองุ่นสองลังก็พากันถือบ่รอด ซื้อแล้วลิงน้อยเพิ่นก็หิว ก็ได้จุกได้งัดออกให้เพิ่นกินก่อน บอกว่าหมากองุ่นบ่ทันละล้างอยู่ มันมีสารพิษตกค้าง เว้าจั่งใดก็บ่ฟัง เพราะว่าเพิ่นหิวแฮง ก็เทิงถูเทิงเช็ดเทิงล้างน้ำฝน พากันนั่งกินหมากองุ่นจนเบิดเป็นพวงสองพวง ฝนก็ยังบ่ทันละเซาตก ก็เลยได้พากันนั่งเล่นนั่งถ่า ให้ฝนเอี้ยนจักหน่อยจั่งสิพากันเมือ ลิงน้อยก็นั่งถ่าจั่งใดฝนก็บ่เซาเอี้ยนเซาตก นั่งถ่าจนเมื่อยก็เลยพากันออกเมือเลย บ่เซาตกก็ตากฝนโลด ซื้อของเล่นให้ก็เป็นเวรเป็นกรรมของเฮา น้ำในถังกระเป๋าทางหลังเบิด ได้ไปหาเอาน้ำในห้องน้ำมาใส่ให้ ก่อนสิกลับเมือเฮือนเพิ่นก็ได้ฉีดนำทางอีกเทื่อหนึ่ง ฉีดมาฮอดร้านแฮมเบอร์เกอร์เพิ่นก็หิวอีก ก็พาจอดกินแฮมเบอร์เกอร์คือเก่า จะแม่นเพิ่นกินเป็นตาแซ่บตานัว กัดมีแต่คำใหญ่ๆ